제 이름은 루밍, 올해로 환갑을 맞은 평범한 노신사입니다. 이제는 백발이 성성하고 허리도 예전 같지 않지만 제 삶에서 가장 찬란했던 순간은 여전히 어제 일처럼 생생하게 제 기억 속에 살아 숨쉬고 있습니다. 그것은 바로 고등학교 2학년 겨울, 크리스마스를 코앞에 둔 그 눈 내리던 저녁 신당역 출구에서 그녀 지영을 처음 만났던 순간입니다. 제 삶의 가장 아름다운 첫 장을 장식했던 영원히 지지 않는 겨울의 태양과의 만남 말입니다. 그날은 12월 23일 크리스마스 이브 전날이었습니다. 서울에는 이른 오후부터 한방눈이 펑펑 내리기 시작했죠. 저는 시험 기간임에도 친구들과 명동에서 들뜬 시간을 보내다 지하철 막차를 타기 위해 신당역으로 향했습니다. 승강장에서 열차에 몸을 싣고 창밖을 바라보던 제 눈에 믿을 수 없는 풍경이 들어왔습니다. 제 맞은편 좌석에 앉아 어린 왕자를 읽고 있던 지영이었습니다. 푹신한 베레모 위로 눈꽃송이가 내려앉아 반짝였고 하얗고 작은 얼굴에 붉어진 볼, 그리고 무엇보다 깊고 검은 그녀의 눈빛은 제 마음을 단번에 사로잡았습니다. 숨 쉬는 것조차 잊은 채 그녀를 바라보던 중 열차가 신당역에 도착했습니다. 문이 열리자마자 쏟아져 들어오는 인파에 제가 비틀거리자 지영이가 놀란 듯 제 팔을 잡아주었습니다. 짧은 순간이었지만 그녀의 따뜻한 손길은 제 심장을 요동치게 만들었습니다. 저희는 동시에 열차에서 내려 신당역 출구로 향했습니다. 에스컬레이터 위에서 그녀의 옅은 샴푸 향기가 코끝을 스쳤고 저는 용기를 내어 말을 걸었습니다. 어색하지만 자연스러운 대화가 오갔고 저희는 서로의 학교가 가깝다는 것, 그리고 같은 책인 어린 왕자를 좋아한다는 공통점을 발견했습니다. 한방눈이 펑펑 내리는 출구 앞에서 저는 떨리는 손으로 연락처를 건넸고 그녀 또한 환하게 웃으며 자신의 번호를 적어주었습니다. 그렇게 저희는 각자의 길을 재촉했지만 제 가슴 속에는 이미 지영이라는 따뜻한 태양이 떠올라 있었습니다. 다음 날 저는 용기를 내어 지영이에게 첫 문자를 보냈고 그렇게 저희의 풋풋한 사랑이 시작되었습니다. 학교가 끝나면 함께 버스를 타고 집으로 향했고 버스 뒷자리에 앉아 시시콜콜한 이야기부터 미래에 대한 막연한 꿈까지 나누었습니다. 때로는 제가 지영이의 어깨에 기대 잠들기도 했고 그녀는 저를 위해 직접 뜬 목도리를 선물해주기도 했습니다. 매 계절마다 저희는 함께 소풍을 가고 밤바다를 걷고 단풍놀이를 하며 잊지 못할 추억들을 쌓아갔습니다. 지영이는 제 삶에 찾아온 가장 소중한 존재였고 그녀와 함께하는 모든 순간은 행복 그 자체였습니다. 저와 지영이의 사랑은 영원할 것만 같았습니다. 하지만 고등학교 3학년 대학 입시라는 현실이 다가오면서 저희의 관계에도 첫 번째 그림자가 드리우기 시작했습니다. 첫 번째 고비는 제 어설픈 약속 불이행에서 비롯되었습니다. 토요일 지영이와 함께 도서관에서 공부하기로 약속했던 날, 저는 전날 밤늦게까지 친구들과 게임을 하느라 늦잠을 잤습니다. 잠에서 깨어 핸드폰을 확인해 보니 지영이에게서 수많은 부재중 전화와 문자가 와 있었습니다. 그녀가 얼마나 걱정하고 서운해했을지 생각하니 죄책감이 밀려왔습니다. 저는 곧바로 지영이의 집으로 달려갔습니다. 초인종을 눌러 문을 열고 나온 지영이의 얼굴에는 실망감과 서운함이 역력했습니다. 왜 연락을 안 받았어? 너는 항상 그런 식이야. 나랑 약속은 중요하지 않은 거야? 그녀의 싸늘한 목소리와 눈가에 맺힌 눈물을 보며 제 가슴은 미어졌습니다. 저는 거듭 사과했지만 지영이는 결국 한동안 연락하지 말자는 말을 남기고 문을 닫아버렸습니다. 저는 그 자리에 멍하니 서서 태어나 처음 느껴보는 이별의 순간에 절망했습니다. 며칠 밤낮을 지영이 생각에 잠 못 이루던 저는 결국 손편지를 써서 그녀의 집 앞에 몰래 놓고 돌아왔습니다. 제가 그녀를 얼마나 사랑하는지, 그녀와 함께했던 시간들이 얼마나 소중했는지, 그리고 제가 얼마나 후회하고 있는지를 진심을 담아 적었습니다. 며칠 후 지영이에게서 연락이 왔고 우리는 학교 뒤 공원에서 만났습니다. 지영이는 제 편지를 읽었다며
제 진심을 알아주었고 다음부터는 약속 꼭 지켜야 해라며 환하게 웃어주었습니다. 저는 그녀를 꼭 안아주었고 그렇게 저희는 첫 번째 고비를 넘길 수 있었습니다. 이 사건을 통해 저는 약속의 소중함과 상대방에 대한 배려를 다시 한번 깨달았습니다. 첫 번째 고비를 넘긴 후 저희의 사랑은 더욱 단단해지는 듯 했습니다. 그러나 고3 수능이 끝나고 진학 문제를 고민해야 할 시기가 오자 저희는 또 다른 현실적인 벽에 부딪혔습니다. 저는 지방대학교에서 공학을 공부하고 싶어 했고 지영이는 서울대학교에서 문학을 전공하고 싶어 했습니다. 서로의 꿈은 존중했지만 물리적인 거리가 문제가 되었습니다. 루밍아, 정말 지방으로 갈 거야? 그럼 우리 주말밖에 못 보는 거 아니야? 지영이의 조심스러운 질문은 제 마음을 불안하게 만들었습니다. 점점 저희의 대화는 예민해졌습니다. 서로의 입장만 고수하다 보니 이해보다는 감정적인 싸움으로 번지기 일쑤였습니다. 말다툼이 잦아졌고 서로에게 상처 주는 말도 서슴지 않았습니다. 함께 있어도 행복하지 않은 시간이 늘어났고 가장 힘들었던 순간은 지영이가 루밍아, 너가 지방으로 가면 우리 헤어지는 게 맞는 것 같아 라고 말했을 때였습니다. 사랑하는 지영이를 잃을 수도 있다는 생각에 저는 아무것도 할 수 없었습니다. 며칠 동안 서로 연락 없이 지내며 저는 깊은 딜레마에 빠졌습니다. 결국 저는 다시 지영이를 찾아가 솔직한 마음을 털어놓았습니다. 저는 그녀의 불안감을 이해했고 지방에 가더라도 변치 않고 매주 서울로 올라오겠다 약속했습니다. 저희는 서로의 꿈을 존중하면서도 관계를 유지하기 위한 구체적인 약속들을 정했습니다. 그렇게 두 번째 고비를 넘기며 저희는 더욱 성숙해졌고 사랑은 깊은 이해와 신뢰 그리고 현실적인 노력이 필요하다는 것을 깨달았습니다. 하지만 대학 생활은 고등학교 시절과는 확연히 달랐습니다. 각자의 전공 공부와 새로운 환경은 저희에게 예상치 못한 또 다른 시험대를 던져주었습니다. 저는 밤샘 과제와 팀 프로젝트에 시달렸고 지영이도 마찬가지였습니다. 주말마다 만나도 피곤함에 지쳐 제대로 대화조차 나누지 못할 때가 많았고 서로를 배려하려는 마음이 오히려 저희 사이에 거리를 만들고 있었습니다. 지영이와 멀리 떨어져 지내면서 느꼈던 외로움과 공허함은 저를 흔들리게 했습니다. 바로 그때 제 대학 생활에 수진이라는 새로운 인물이 등장했습니다. 수진은 저와 같은 학과 동기였는데 늘 밝고 긍정적인 에너지로 가득했고 제 이야기를 잘 들어주며 저에게 위로와 안정을 주었습니다. 저는 그녀와 함께 있는 시간이 편안했고 복잡한 현실을 잠시 잊을 수 있었습니다. 죄책감이 들었지만 저는 제가 흔들리고 있다는 것을 애써 외면했습니다. 그날은 지영이와 서울에서 만나기로 한 주말이었습니다. 저는 지난 몇 주간 수진이와 가까워지면서 느꼈던 죄책감을 덜어내고 지영이에게 더 잘해주고 싶다는 마음에 근사한 레스토랑을 예약하고 꽃다발까지 준비했습니다. 약속 시간보다 조금 일찍 레스토랑에 도착해 지영이를 기다리던 저는 멀리서 익숙한 뒷모습을 발견했습니다. 지영이었습니다. 반가운 마음에 손을 흔들려던 순간 제 손은 허공에서 멈춰버렸습니다. 지영이의 옆에는 낯선 남자가 서 있었습니다. 그는 지영이의 어깨에 손을 올리고 있었고 지영이는 그를 올려다보며 제가 최근 몇 달간 보지 못했던 진심으로 행복해 보이는 미소를 짓고 있었습니다. 그 남자는 지영이의 머리를 쓰다듬었고 지영이는 그의 손길에 자연스럽게 몸을 기대었습니다. 마치 오래된 연인처럼 너무나도 다정해 보이는 모습이었습니다. 제 심장은 쿵하고 바닥으로 떨어지는 것 같았습니다. 머릿속이 새하얗게 변했고 손에 들고 있던 꽃다발이 무겁게 느껴졌습니다. 지영이와 그 남자가 레스토랑 안으로 들어서며 자기야라는 다정한 호칭을 주고받는 소리가 제 귀에 박히는 순간 제 눈에서는 뜨거운 눈물이 왈칵 쏟아져 내렸습니다. 소리 없는 울음이 터져 나왔습니다. 저는 벽에 기대 주저앉아 얼굴을 감쌌습니다. 제 첫사랑의 눈물이었습니다. 그동안 지영이에게 소홀했던 제 자신이 너무나 한심했고
제가 흔들리는 동안 지영이도 외로웠을 거라는 사실에 죄책감과 동시에 배신감, 그리고 주체할 수 없는 슬픔이 제 심장을 강하게 쥐어짰습니다. 저는 그날 지영이를 만나지 못했고 꽃다발은 쓰레기통에 버려졌습니다. 저는 그 길로 곧장 지방으로 향하는 기차에 몸을 실었습니다. 며칠 후 지영이에게서 전화가 왔습니다. 그녀의 걱정스러운 목소리에 저는 겨우 입을 떼어 지영아 미안해. 내가 너를 봤어. 라고 말했습니다. 제가 레스토랑에서 그녀를 봤다는 말에 지영이는 당황한 듯 했지만 저는 더 이상 그녀의 변명을 들을 수 없었습니다. 제 목소리는 떨렸고 눈물은 다시 차올랐습니다. 지영아, 이제 그만하자. 제 삶의 마지막 끈을 끊어버리는 듯한 말과 함께 전화는 끊어졌습니다. 뚝 하는 소리와 함께 제 세상은 산산조각이 났습니다. 지영이와의 이별 후 제 일상은 완전히 무너져 내렸습니다. 아침에 눈을 뜨는 것조차 고통스러웠고 늘 지영이에게 보낼 아침 문자로 시작되던 하루는 텅 빈 공허함으로 채워졌습니다. 학교에 가는 길, 늘 지영이와 함께 걷던 익숙한 풍경들은 이제 저를 비웃는 듯 했습니다. 수업 시간에도 집중할 수 없었고 식욕도 없어 매일 밤 지영이 생각에 잠 못 이루었습니다. 밤이 되면 차가운 침묵만이 방 안을 가득 채웠고 꿈속에서조차 그녀는 제게서 멀어져 사라졌습니다. 지영 없는 하루하루는 마치 끝없는 겨울밤처럼 느껴졌습니다. 저는 추억이라는 잔인한 존재와 싸워야 했습니다. 길을 걷다가 스치는 옅은 샴푸 향기, 라디오에서 흘러나오는 옛 노래, 서점에서 발견한 어린 왕자책. 모든 것이 지영이를 떠올리게 하며 저를 괴롭혔습니다. 지영이와 함께 찍었던 사진들을 지우고 그녀에게 받았던 편지와 선물들을 숨겼지만 그녀의 흔적은 이미 제 마음속에 너무나 깊이 박혀 있었습니다. 특히 제가 잠시 수진이에게 흔들렸던 그 순간들을 수없이 후회하며 밤새도록 이불을 뒤집어 쓰고 울었습니다. 만약 그때 그랬더라면 하는 후회는 저를 끝없이 나락으로 끌어내렸습니다. 이별의 고통은 저를 방황하게 만들었습니다. 학교 생활에 흥미를 잃었고 수업에도 제대로 참여하지 않았습니다. 친구들과의 관계도 소원해졌고 혼자 술을 마시며 잠시나마 지영이를 잊으려 했습니다. 술에 취해 그녀에게 전화를 걸고 문자를 보내기도 했지만 그녀는 제 연락을 받지 않았습니다. 한 번은 술에 취해 지영이의 집 앞까지 찾아갔지만 어두운 밤 그녀의 집 창문에는 불이 꺼져 있었습니다. 저는 아무것도 하지 못한 채 발길을 돌려야 했습니다. 제가 저지른 잘못 때문에 가장 소중했던 사람을 잃었다는 사실은 저를 끝없이 괴롭혔습니다. 하지만 절망의 나날이 이어지던 어느 날 저는 문득 거울 속에 비친 제 초췌한 모습을 보고 충격을 받았습니다. 이대로 무너질 수는 없다는 생각이 들었습니다. 저는 지영이를 잃었지만 제 삶을 포기할 수는 없었습니다. 저는 방을 청소하고 다시 학교에 나가 수업에 집중하려 노력했습니다. 친구들에게도 먼저 연락했고 그들의 위로와 격려를 통해 조금씩 힘을 얻었습니다. 운동을 시작하며 땀을 흘렸고 다시 어린 왕자를 읽으며 책 속에서 새로운 위로를 찾았습니다. 지영이와의 사랑은 비록 끝났지만 그 사랑을 통해 제가 얻었던 소중한 경험과 배움은 눈에 보이지 않는 곳에 존재한다는 것을 깨달았습니다. 지영 없는 현실 속에서도 저는 조금씩 앞으로 나아가고 있었고 언젠가 제 삶에 다시 따뜻한 태양이 떠오를 것이라는 작은 희망을 품게 되었습니다. 세월은 흘러 저는 가정을 꾸렸고 사랑하는 아내와 예쁜 딸도 생겼습니다. 아내는 현명하고 따뜻한 사람이었고 딸은 제 삶의 큰 기쁨이었습니다. 저는 최선을 다해 좋은 남편이자 아버지가 되려고 노력했습니다. 하지만 제 마음 한구석에는 언제나 지영이에 대한 그리움이 자리 잡고 있었습니다. 지영이와의 추억이 가득한 이 도시를 떠나지 못한 채 저는 익숙한 거리에서 그녀의 흔적을 찾곤 했습니다. 신당역 출구, 명동 거리, 그리고 떡볶이집 앞을 지날 때마다 그 시절의 지영이가 떠올라 가슴 한쪽이 아릿했습니다. 시간이 흐를수록 그리움은 옅어지기보다 오히려 깊어졌습니다.
일상 속에서 문득 스치는 옅은 샴푸 향기, 라디오에서 흘러나오는 옛 노래, 서점에서 발견한 어린 왕자책은 여전히 저를 괴롭히는 아름다운 잔상들이었습니다. 특히 제가 수진이에게 흔들렸던 순간들은 평생 후회로 남았습니다. 제가 지영이의 마음을 헤아려주지 못했던 것, 저의 이기심이 그녀를 다른 사람에게서 위로를 찾게 만들었을지도 모른다는 생각은 저를 끊임없이 괴롭혔습니다. 지영이의 SNS를 몰래 염탐하며 그녀가 행복해 보이는 사진을 볼 때면 비참함과 동시에 그녀의 행복을 비는 복잡한 감정에 사로잡혔습니다. 지영이는 현실에서 만날 수 없었기에 그녀는 늘 제 꿈속에서 찾아왔습니다. 꿈속의 지영이는 늘 제가 처음 만났던 그 시절의 모습 그대로였습니다. 그녀와 함께했던 행복했던 순간들이 꿈속에서 펼쳐졌고 꿈에서 깨어나면 베개는 언제나 눈물로 젖어 있었습니다. 나이가 들어 주름이 늘고 흰머리가 많아져도 제 꿈속의 지영이는 영원히 젊은 모습 그대로였습니다. 그녀는 제 젊음의 한 조각이자 제 삶의 가장 아름다운 순간을 영원히 간직하고 있는 존재였습니다. 제 딸이 자라면서 문득 지영이의 모습이 겹쳐 보일 때가 있었습니다. 딸의 해맑은 미소, 책을 읽는 진지한 눈빛에서 저는 지영이의 그림자를 찾곤 했습니다. 아내에게는 제 첫사랑의 그리움을 털어놓을 수 없었기에 그것은 저만의 비밀이자 제 삶의 가장 깊숙한 곳에 묻어둔 보물 같은 것이었습니다. 젊은 시절 지하철에서 연인들이 손을 잡고 거니는 모습을 보면 저는 멈춰서서 그들을 한참 바라보곤 했습니다. 그들의 모습에서 지영이와 저의 모습을 보며 미소 짓기도 하고 때로는 알 수 없는 그리움에 눈가가 뜨거워지기도 했습니다. 시간이 지나도 사랑의 본질은 변하지 않는다는 것을 깨달았습니다. 이제 저는 환갑을 맞았습니다. 긴 세월이 흘렀지만 지영이에 대한 그리움은 여전히 제 마음속에 선명하게 남아 있습니다. 그것은 이제 아프기만 한 감정이 아닙니다. 오히려 제 삶을 풍요롭게 만들어주는 소중한 부분입니다. 지영이와의 사랑은 제 삶의 첫 번째이자 가장 강렬한 감정이었고 저는 그 사랑을 통해 성장하고 많은 것을 배웠습니다. 사랑하는 사람을 잃는다는 것이 얼마나 아픈 일인지, 그리고 후회라는 감정이 얼마나 사람을 갉아먹는지 경험했습니다. 또한 멀리 떨어져 있어도 서로를 믿고 의지하는 것이 얼마나 중요한지, 그리고 사소한 약속 하나하나가 관계에 얼마나 큰 영향을 미치는지 깨달았습니다. 저는 지영이를 다시 만날 수 없을 것입니다. 하지만 그녀는 언제나 제 마음속에 살아 숨쉬고 있습니다. 제 삶의 가장 아름다운 순간들을 함께 만들었고 저에게 진정한 사랑과 아픔, 그리고 성장을 가르쳐준 그녀는 영원히 제 겨울의 태양으로 남아있을 것입니다. 지영 없는 현실 속에서도 그녀에 대한 그리움은 제 삶의 한 부분을 완성하는 퍼즐 조각처럼 남아있습니다. 이 그리움이 바로 제가 살아왔던 삶의 증거이자 제가 여전히 사랑하고 있음을 알려주는 잔상입니다. 이제는 아픔보다는 아련한 추억으로 그녀를 기억합니다. 그리고 저는 그녀가 어디에 있든 늘 행복하기를 진심으로 바랍니다. 제 삶의 첫 번째 태양이었던 지영이에게 저는 여전히 말하고 싶습니다. 지영아, 고마웠어. 그리고 아직도 많이 그리워.